बिग ब्रेकिंग न्यूज पुनर्बार भयंकर बास दुर्घटना संघटित हुई है और भयंकर बास दुर्घटन 22 जन लोके थिताते मृत्यु और केबा फुट तलर पर खरी पड़े बास तीर्थयात्री कढ़िया निया बास कत दुर्घटनाग्रस्त हो मुहूर्त प्रति शेहतिया आपडेट दियार चेष्टा कर बिग ब्रेकिंग न्यूज डांगर खबर यह मुहूर्त 150 फुट तलत द खावित बगरिल यारी बास डांगर खबर यह मुहूर्त जानवर चेस्ा करी जत्री बास भयंकर दुर्घटन पतित बर्तमान पर्यंत 22 जत्री थिताते मृत्यु डांगर खबर मुहूर्त जानवर चेस्ा कर 38 अधिक जत्री आहत हर खबर रखी से 150 फुट तलत बगरी पड़े जत्री बास जम्मू काश्मीर जम्मूर अखनूर जत्री बास बगरिल यार द खावित उत्तर प्रदेश हाथरस जम्मू गई आर्थयात्री बास दुर्घटनाग्रस्त बास थका सकुए आर्थयात्री और 22 लोकर थिताते मृत्यु पुनर देश कपाय भयंकर पथ दुर्घटना संघटित 150 फुट तलत यार बगरी पड़े 150 फुट तलर द खावित बगरी पड़े जत्री बास और तार पाशते 22 जत्री मृत्युबरण कर 38 जत्री अधिक जत्री आहत हर खबर मुहूर्त आज दृश्यांश आज आम फुल भिजुअल आकार दृश्यांश देखार चेस्ा कर बर्तमान मुहूर्त केवेश परराज कर दृश्यांश मुहूर्त देखार चेस्ा कर चाक 150 फुट तलत यह जत्री बास बगरी पड़े और जार फल निकी 22 जत्री अकाल मृत्युक खपति लबलिया परिस्थितिर उद्भव হৈছে আমি মুহূৰ্তত দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো কেনে ধৰণৰ পৰিবেশৰ সৃষ্টি হৈছে বৰ্তমান মুহূৰ্তত এখন বাছতেই যাত্ৰীসকলক কঢ়িয়াই নিছিল 38 যাত্ৰী কঢ়িয়াই নিছিল এখন বাছতেই আৰু 150 ফুট তলৰ দ খাৱৈত বাগৰি পৰিছে যাত্ৰীবাহী বাছখন আমি দ্বিতীয়টো দৃশ্যাংশ মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিম বৰ্তমান মুহূৰ্তত প্ৰশাসনৰ লোক গৈ উপস্থিত হৈছে এক অখান্ত ধৰ্জৰ পৰিবেশে বিৰাজ কৰিছে মৃতকৰ সংখ্যা বৃদ্ধি পাই আছে প্রায় সময় যিমানে বাগৰিছে মৃতকৰ সংখ্যা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে বৰ্তমান মুহূৰ্তত এক অশান্ত জৰ্জৰ পৰিবেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে 150 ফুট তলত দ খাৱৈত বাগৰি পৰিছে এই যাত্ৰীবাহী বাছখন আৰু এই ঘটনাৰ পাছতে যে দেশ কপাই যোৱা পৰিলক্ষিত হৈছে বিগ ব্ৰেকিং নিউজ পুনৰবাৰ উল্লেখ কৰিছো ৰাজ্যত দেশত ভয়ংকৰ পৰিবেশৰ সৃষ্টি হৈছে 150 ফুট তলত বাগৰি পৰিছে যাত্ৰীবাহী বাছ আৰু যাৰ ফলত এক অখান্ত পরিবেশে বিরাজ করা পরিলক্ষিত হয়েছে থিতাতেই 22 লোকর মৃত্যু হওয়ার খবর রাখিছে আমি দুটা কই দৃশ্যাংশ একেলগে দেখার চেষ্টা করি বর্তমান মুহূর্তত কেনে ধরনের পরিবেশ পরিস্থিতি বিরাজ করেছে এক অখান্ত জর্জর পরিবেশের সূচনা হওয়া পরিলক্ষিত হয়েছে 22 যাত্রী মৃত্যু হওয়া তো কোনো সহজ কথা নয় দেশ কপাই গেছে 38 যাত্রী কহিয়া নিয়া তীর্থযাত্রীর বাস দুর্ঘটনায় পতিত হয়েছে আর তারপরে 22 লোকে থিতাতেই মৃত্যু হওয়ার খবর এই মুহূর্তত আহি পড়িছে মুহূর্ত দৃশ্যাংশ দেখাইছো 60 যাত্রী লৈ গৈছিল 60 22 থিতাতে মৃত্যু হয়েছে সময় যিমানে বাগৰিছে মৃতকৰ সংখ্যা বৃদ্ধি পাইছে আর গুরুতরভাবে আহত কেবাজনকো ইতিমধ্যে স্থানীয় চিকিৎসালয়ত ভর্তি করা হয়েছে জম্মুর অখনুরত যাত্রীবাহী বাস বাগৰিল এবার দ খাৱৈত আমি ইতিমধ্যে উল্লেখ কৰিছো জম্মু কাশ্মীরের অখনুরত উত্তর প্রদেশের হাসরথর পৰা জম্মু কাশ্মীরলৈ গৈ আছিল এই বাসখন যাত্রীসকলক কহিয়াই নিছিল বাসখনে আর দুর্ঘটনাগ্রস্ত বাসখনত থকা সকলোৱে আছিল তীর্থযাত্রী আর তীর্থযাত্রীর বাস এবার দুর্ঘটনাত পতিত হয়েছে ভয়ঙ্কর দুর্ঘটনাত পতিত হয়েছে আর সমগ্র ঘটনাক লৈ দেশৰ মহামহিম রাষ্ট্রপতি দ্রৌপদী মুর্মুৱে শোক প্রকাশ করা পরিলক্ষিত হয়েছে এক প্রকার দেশ কপাই গেছে দেশৰ রাষ্ট্রপতিগৰাকীয়ে প্রতিক্রিয়া প্রকাশ করেছে মহামহিম রাষ্ট্রপতি দেশৰ দ্রৌপদী মুর্মুৱে সমগ্র ঘটনাক লৈ সামাজিক মাধ্যম যোগে শোক প্রকাশ করা পরিলক্ষিত হয়েছে 38 যাত্রী কহিয়া নিয়ে দুর্ঘটনা তো দেশ কপাই যাওয়া পরিলক্ষিত হয়েছে বর্তমান মুহূর্তত কি পরিবেশে বিরাজ করেছে এই মুহূর্তে আমি দেখাই আছো দেশ কপাই গেছে এই ভয়ঙ্কর দুর্ঘটনায় উত্তর প্রদেশের হাসরথর পর জম্মু কাশ্মীরে গৈ আছিল বাসখন আর জম্মু কাশ্মীরে গৈ থাকুতেই একটা টার্নিং অফ একটা গভীর কেকুরিত বাসখন 150 ফুট তললৈ খৰি পৰিছে 150 ফুট তললৈ বাগৰি পৰিছে আৰু তাৰ ফলত 22 জন লোকৰ মৃত্যু হোৱাৰ খবৰ এই মুহূৰ্তত আহি পৰিছে সময় যিমানে বাগৰিছে মৃতকৰ সংখ্যা বৃদ্ধি পাইছে প্ৰথমতে 15 জন মৃত্যু হৈছিল আৰু 15 জনৰ পাছত 20 জন আৰু শেহতীয়া তথ্য অনুসৰি 22 জন লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে আমি এই মুহূৰ্তত ঘটনাস্থলীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ যোগে দৃশ্যাংগ দেখুৱাই আছো কেনে ধৰণৰ পৰিবেশ পৰিস্থিতিৰ বিৰাজ কৰিছে জম্মুৰ অখনুৰত এই যাত্ৰীবাহী বাছ দুৰ্ঘটনাটো সংঘটিত হৈছে
আর সমগ্র ঘটনা সন্দর্ভত কিছু মন্তব্য আসি পড়েছে, আমি পোনে পোনে মন্তব্য শুনার চেষ্টা করি। मम्मा कह रहे थे हंडे ना मैं हूँ हरियाणा का, एक दिया एक उसकी वजह से तीन सारा का नाश होया। साथियों तो कंडक्टर नहीं था वो, उसका नाम था एक नाम है, नाम भूल रहा हूँ उसका, उसने ओवरलोड वो करी है। 80 या 85 आदमी थे उसमें, तो मेरा ना मैं नाम है भगवान सिंह, जिला अलीगढ़ है। वहाँ पे दर्शन करे हुए आए, विष्णु देवी और ये न्याटिया कौन सी देवी करते हैं, जो सब जगह दर्शन करे हुए आए, नगर कोट और सब जगह। हुआ क्या था पूरी बात का? पूरी बात जो हुई है, आगे तो मारू से जा रही है, इतने ये उसमें सीधी रही है बस जलावन, ये सब नीचे बिल्कुल गड्ढा बांध खुद रही है पहाड़ों के नीचे। और कौन कौन सा आपके साथ, कितने लोग थे? हमारे 80 आदमी हैं। हाँ, हमारे 80 आदमी हैं। हुआ क्या था? हुआ कभी तो हुआ तो यही है, बसवाई ने सीधे डायरेक्ट दे रहे वहाँ। हाँ, डायरेक्ट दही है बसवाई ने, आगे तो गाड़ी आई छोटी भाई, आगे चक्कर में सीधी सीधी। हाँ, सीधी गाड़ी दही है बिल्कुल। আসলে মন্তব্য আমি মন্তব্য শুনার চেষ্টা করলো। 150 ফুট তলত দ খাওয়ায় যেহেতু যাত্রীবাহী বাসখন বাগৰি পৰিছে আৰু এই ঘটনাৰ পাছতে দেশ কঁপাই যোৱা পৰিলক্ষিত হৈছে। দেশৰ মহামহিম ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে সমগ্র ঘটনাক লৈ শোক প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। 150 ফুট তলত তীৰ্থযাত্ৰীৰ বাস বাগৰি পৰিছে আৰু ঘটনা সন্দৰ্ভত কেইবাটাও নতুন আপডেট আহিছে। আমি নতুন আপডেট কেইটা ফুল পেটত লোৱাৰ চেষ্টা কৰিম। কি কি নতুন আপডেট আহিছে, কিমান মৃতকৰ সংখ্যা বৃদ্ধি পাইছে পুনৰবাৰ উল্লেখ কৰাৰ চেষ্টা কৰিম। 150 ফুট তলত দ খাৱৈত বাগৰি পৰিছে এবাৰ যাত্ৰীবাহী বাস। ডাঙৰ খবৰ, এই মুহূৰ্তত 60গৰাকী যাত্ৰী কঢ়িয়াই নিয়া ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। বাছখন তীৰ্থযাত্ৰী কঢ়িয়াই নিয়া 150 ফুট তলত পৰি গৈছে। বৰ্তমান পৰ্যন্ত 22গৰাকী যাত্ৰী নিহত হোৱাৰ খবৰ আহিছে। 38গৰাকীৰো অধিক যাত্ৰী কঢ়িয়াই নি 38গৰাকী যাত্ৰী আহত হৈছে জম্মু কাশ্মীৰৰ অখনুৰত। এই যাত্ৰীবাহী বাছ দুৰ্ঘটনা সংঘটিত হৈছে, দ খাৱৈত বাগৰি পৰিছে বাছখন। উত্তৰ প্ৰদেশৰ হাছৰথৰ পৰা জম্মুলৈ গৈ আছিল বাছখন, এটা গভীৰ টাৰ্ণিঙত বাছখন বাগৰি পৰিছে 150 ফুট তলত। দুৰ্ঘটনাগ্ৰস্ত বাছখনত থকা সকলোৱে আছিল তীৰ্থযাত্ৰী আৰু পুনৰবাৰ দেশ কঁপাই যোৱা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ, জম্মু কাশ্মীৰত ভয়ংকৰ বাছ দুৰ্ঘটনা সংঘটিত হৈছে, 22গৰাকীৰো অধিক যাত্ৰী মৃত্যু হৈছে। 150 ফুট তলত দ খাৱৈত বাগৰি পৰিছে বাছখন। দৃশ্যাংশটো পুনৰবাৰ দেখুৱাৰ চেষ্টা কৰিম। বৰ্তমান মুহূৰ্তত কি পৰিৱেশৰ বিৰাজ হৈছে, मम्मा कह रहे थे हंडे ना मैं हूँ हरियाणा का, एक दिया एक उसकी वजह से तीन सारा का नाश होया। साथियों तो कंडक्टर नहीं था वो, उसका नाम था एक नाम है, नाम भूल रहा हूँ उसका, उसने ओवरलोड वो करी है। 80 या 85 आदमी थे उसमें, तो मेरा ना मैं नाम है भगवान सिंह, जिला अलीगढ़ है। वहाँ पे दर्शन करे हुए आए, विष्णु देवी और ये न्याटिया कौन सी देवी करते हैं, जो सब जगह दर्शन करे हुए आए, नगर कोट और सब जगह। हुआ क्या था पूरी बात का? पूरी बात जो हुई है, आगे तो मारू से जा रही है, इतने ये उसमें सीधी रही है बस जलावन,
ये सब नीचे बिल्कुल गड्ढा बांध खुदा रही है पहाड़ों के नीचे। और कौन कौन साहब थे, कितने लोग थे? हमारे 80 आदमी हैं। हाँ, हमारे 80 आदमी हैं। हुआ क्या था? हुआ कभी तो हुआ तो यही है, बसवाई ने सीधे डायरेक्ट दे रहे वहाँ में। हाँ, डायरेक्ट दिए बसवाई ने, आगे तो गाड़ी आई छोटी भाई बाकी चक्कर में सीधी सीधी। हाँ, सीधी गाड़ी दिए बिल्कुल बसवा में। मम्मा कह